Just do it! Let's go! 오늘은 정말 신박한 더치페이 서비스를 소개해드릴까 합니다. 요즘 넷플릭스, 왓챠, 웨이브, 티빙 다들 이 중에 하나는 보시잖아요. 그런데 여러 명이 쓸 수 있는 계정을 혼자 쓰고 있어서 절약을 하고 싶다 하는 분들께 좋은 사이트입니다. 이렇게 네이버에 버츠라고 검색하시면 바로 나오는 사이트인데 UI도 상당히 깔끔하고요. 들어가보면 좀 전에 말씀드린 영상 플랫폼들은 물론이고 게임, 스팀, 플스, 마이크로소프트 오피스부터 도서, 음악까지 전부 다 공유가 가능합니다. 내가 만약 계정을 혼자 쓰고 있어서 다른 사람을 초대하고 싶다 하는 분들은 본인이 직접 여기에 등록을 하셔도 됩니다. 사람을 다 모으면 거의 20% 요금으로 이용을 하는 거잖아요. 이렇게 실시간으로 남는 자리가 나와 있고 남은 기간까지 표시되어 있으니까 가격 비교해서 원하는 파티에 들어가면 되는 그런 구조입니다. 버츠라는 사이트에서 이 더치페이 자체를 중개해주고 있기 때문에 이용 중에 문제가 발생하더라도 버츠에서 전액 환불을 받을 수 있다고 합니다. 혼자 사는 분들이 요즘 많아지는데 개인끼리 이런 구독 더치페이를 하기엔 좀 걱정이 된다 하시는 분들은 버츠를 참고하시면 아주 좋을 것 같습니다.